আসসালামু আলাইকুম ভিউয়ার্স, আজকে আমরা নতুন একটা নিউজ লইয়া আইছি। কারণ আমরা বরাক কে নিউজ একটা চ্যানেল আছলো ইউটিউবও অ্যান্ড ফেসবুকও, বরাক কে নিউজ পেজ একটা আছলো। আমরা দুইও জাগাত ফেসবুক থাকি আমরা বরাক কে নিউজরে নাম বদলাইয়া করছি বরাক জ্যোতি, আর ইউটিউব থাকিও বরাক কে নিউজর নাম বদলাইয়া করছি বরাক জ্যোতি। কারণ নিউজ চ্যানেল চালানি বাক্কা কঠিন, কারণ নিউজ চ্যানেলও প্রত্যেক দিন আপডেট দিতে লাগে, আর প্রত্যেক দিন কয়েকটা নিউজ আপডেট দিতে লাগে, যার কারণে অনেক কষ্ট অই যায়। নাটক চালানি, এরপরে নিউজর ফিল্ডও গিয়া নিউজ কালেকশন করা, আনা বা টাইমলি এডিট করা, আপলোড করা বহুত কঠিন অই যায়। আর আমরা timely news upload করতে পারিয়ার না দেখছি, তাইলে বললাম আস্তে আস্তে আমরা নিউজ চ্যানেল বন্ধ করাটাউ আমরার লাগি বেটার অইবো। বাট আমরা চ্যানেল বন্ধ করতাম চাইছি না, খালি চ্যানেল থাকি নিউজর চ্যাপ্টারটা বন্ধ করতাম চাইছি। তার লাগি আমরা মানে আমরা চ্যানেলর নাম বদলাইয়া বরাক জ্যোতি করছি। আর জ্যোতি শব্দর অর্থ অইলো গিয়া আলো, আর বরাক জ্যোতি মতলব বরাকের আলো। আর ই চ্যানেলও আমরা কিতা কন্টেন্ট ছাড়মু একটা প্রশ্ন থাকি যায়। ই চ্যানেলও আমরা নাটক বাদে আর নিউজ বাদে বাদ বাকি যত জিনিস আছে যেগুলায় সমাজর ফায়দা করের ওরকম কন্টেন্ট তুলিয়া ধরমু, বা সমাজও অলা কুনু মানুষ আছইন যেইন কুনু বালা কাজ করিয়া সাকসেস অইছইন, বা তাইন কুনু খারাপ কাজ করিয়া একদম অধঃপতনো গেছইন গিয়া, অতা মানষরে ধরিয়া আনিয়া তান তানর লাইফস্টাইলটা আমরা তুলিয়া ধরমু, কিরকম কিতা করিয়া তাইন সাকসেস অইলা বা কিতা করিয়া তাইন লুজার অইলা। অনেকে আছে শেয়ার করবো, শেয়ার করিয়া চাইবো যে আমি ও কাহানিটা কইলে অন্য মানষে, যে মানষে ইতা রাস্তা মুখে আটিতরা, এরা হয়তো না আটিয়া বালা রাস্তা বায় আটতো পারে, বা যারা আটিতরা এরা উৎসাহ পাইবো, আটিয়া গিয়া সাকসেস অইবো। ও অতা মানে অনেকে লাইফ শেয়ার করার লাগিয়া মানে উৎসাহিত থাকবা, এরারে খুঁজাই খুঁজাই বার করিয়া আনিয়া আমরা তারার লাইফস্টাইল বা স্টোরি আমরা তুলিয়া ধরমু। আর বিশেষ করি ই চ্যানেলও আমরা এখন সামনে রমজান মাস আছে, আমরা স্টার্ট করমু ইসলামিক ভিডিও দিয়া। আর ইনশাল্লাহ একটা প্লেলিস্ট থাকবো আমরার পুরা ইসলামিক বিষয় নিয়া। আমরা ইসলামিক যত কোয়েকশন অকল আছে যেগুলার উত্তর আপনারা জানার ইচ্ছা, বা অনেক প্রশ্ন অকল ইলা আছে যেগুলা আমরা জানতাম চাই, কিন্তু শরমর কারণে কুনু মেসাব অকলরে জিকাই না। আমরা ওরকম প্রশ্নর উত্তর আমরা ভিডিওর মাধ্যমে তুলিয়া ধরমু বিজ্ঞ মুফতি অকলর গেছ থাকি আনিয়া। আপনারা আমরার ভিডিওর কমেন্টও বা আমরা ভিডিওর ডিসক্রিপশনো কন্ট্যাক্ট নাম্বার থাকিয়া হোয়াটসঅ্যাপও বা ফোন করিয়া আপনাইনতর যেগুলা প্রশ্ন উত্তর আছে যে আমি ভাই অউ ব্যাপারটা নিয়া একটু কইবা, ভাই উজু কিলা করইন, ভাই নমাজ কিলা পড়ইন, ইগুন কমন। বাট অনেক জিনিস আছে গোপন যেগুলা জানতে লাগে, এখন মুসলমান হিসাবে জানা প্রয়োজনীয়, জানা জরুরি, কিন্তু শরমর কারণে আমরা কেউরে জিকাই না। সো ওরকম প্রশ্নগুলা আপনারা আমরার হোয়াটসঅ্যাপর মাধ্যমে, কমেন্টর মাধ্যমে বা ফোন করিয়া কইবা। আপনাইনতর প্রশ্নটা আমরার গেছে আনমু, আর আমরা আবার সেম প্রশ্ন একটা একজন মুফতি তানরে করমু, ইসলামিক তার পুরা জ্ঞান আছে, তানরে করমু এবং তান কাছ থাকি উত্তরটা সংগ্রহ করিয়া ভিডিওর মাধ্যমে আমরা আবার আপনাদের সামনে তুলিয়া ধরমু, যাতে আপনারা সহি উত্তরটা পাইন। অউ জিনিসটা আমরা ই চ্যানেলো করমু, একটা প্লেলিস্ট থাকবো আমরার অগুর উপরে। আর বাকি আরও তো সমাজর যেগুলা প্রতিভাবান জিনিস আছে, ওগুলা তুলে ধরার চেষ্টা করমু আমরা ই পেজও। সো আপনাইনতর গেছে রিকোয়েস্ট অইলো গিয়া, যারা আপনাইনতে তো আমরার বরাক কে নিউজ যে পেজটা আছে বা যে চ্যানেলটা আছে, এটা সাবস্ক্রাইব করিয়া রাখছইন বা ফেসবুকও ফলো করিয়া রাখছইন। আর যারা যারা এখন করছইন না, ডিসক্রিপশন থাকি আপনে লিঙ্ক থাকি ক্লিক করিয়া গিয়া সাবস্ক্রাইব করিলিবা and page follow করিলিবা, কারণ এখন থাকি ই চ্যানেলো নতুন নতুন কন্টেন্ট আইবো। আর ইনশাআল্লাহ আমরা চেষ্টা করমু প্রত্যেক দিন নতুন কুনু কন্টেন্ট দেওয়ার। আপনারা আমরার লগে দোয়া করবা যাতে কন্টেন্ট দিতে পারি। আর ভিউয়ার্স, আপনারা তো আমরারে বেশিরভাগ ফলো করইন ইউটিউব চ্যানেলো, খাস করি বরাক কণ্ঠ, সেকেন্ডে আমরারে বিকে ব্লগসও ফলো করইন, বা নিউজর ক্ষেত্রে হিসাবে গিয়া আমরারে বরাক কে নিউজও ফলো করছইন। কিন্তু আমরা অনলি ইউটিউবও খালি ভিডিও ছাড়ি না, আমরা ইউটিউবর পাশাপাশি আমরা ফেসবুকও ভিডিও ছাড়ি। যেমন আমরার বরাক কণ্ঠ মেইন চ্যানেলর ফেসবুক পেজ একটা আছে, এটার নাম অইলো গি বরাক কণ্ঠ অফিসিয়াল। যদিও অনেকে জানইন, কেউ হয়তো নাও জানতা পারইন। তো যারা জানইন না, এনতানরে কইতাম চাই আরো খান যে আমরার ই পেজটা বেশ আগে খুলছি না, ওই তো কয়েকদিন আগে খুলছি, কিন্তু পেজটা খুব জলদি গ্রো অইছে। তো আপনারা যারা যারা দেখছইন না বরাক কণ্ঠ অফিসিয়াল পেজটা বা ফলো করছইন না, লাইক করছইন না, আপনারা ডিসক্রিপশনো লিঙ্ক আছে, ডিসক্রিপশনো ক্লিক করিয়া গিয়া ফলো করিলিবা, লাইক করিলিবা। আর ডিসক্রিপশনো লিঙ্ক ক্লিক করার পরে কুনু সময় গিয়া ওপেন অয় না, তো আপনারা যদি ওপেন অয় না, তে ইউটিউব, ফেসবুকো গিয়া সার্চ মারিলিবা বরাক কণ্ঠ অফিসিয়াল, অনো টাইপিং করে দেখতরা যেলা বানান আছে, ওলা মারলে আপনারা আইবো page, like follow দিয়া রাখবা। আর এই বরাক কে নিউজ একটা আমরা নাম বদলাইয়া বানাইছি বরাক জ্যোতি। এগু যা কন্টেন্ট ইউটিউবও ছাড়া অইবো, তা কন্টেন্ট ফেসবুকও ছাড়া অইবো। তো আপনারা ইউটিউবও সাবস্ক্রাইব করবা আর ফেসবুকও ফলো করি রাখবা। তো আপনারা আর দেরি না করিয়া এখনই গিয়া আমরার চ্যানেলটা সাবস্ক্রাইব করিয়া রাখইন। আর কালকে আমরা কিন্তু একটা নাটক শ্যুটো যাইয়ার, আগামী শুক্রবারকুর লাগি নায়, নাটকটা কিন্তু শুক্রবারকুর আগে আইযিবো। আপনাইন্তরে কইয়া রাখিয়ার, ইনশাল্লাহ আগে দেওয়ার চেষ্টা করমু, আর আগে দিমু ইনশাল্লাহ, যদি আল্লায় তৌফিক দেইন। আর কালকে নাটকটা কিন্তু শর্ট অইবো, বাট পুরা একদম বর্তমানকুর উপরে ডিপেন্ডেন্ট নাটক অইবো। যারা আমরার বরাক ভ্যালির মানুষ আছইন, যারা দেখতরা ভিডিওটা, নাটকটা দেখলে কিন্তু এরা বুঝিলিবা যে না, এটা অউ মানে কাহানি লইয়াও বনছে, ওরকম একটা কাহানি তুলিয়া ধরমু কালকে। আমরা শর্ট নাটক বানাইমু 10 মিনিটর ইনশাল্লাহ। আর আমরা বেশিরভাগ সিজনেবল নাটক বানাই, যেমন রোজা আইছে রোজার ব্যাপারে, ঈদ আইছে ঈদর ব্যাপারে, বা কিছুদিন আগে হেলমেট লইয়া একটু পুলিশ বেশ গরম অই গেছলা হেলমেটর ব্যাপারে, এখন আবার হেলমেট ঠান্ডা অই গেছে। আগে আটতে সময় দেখা যাইতো রাস্তাত হেলমেট লইয়া বওয়াত, হেলমেট চেক করবার লাগি বা লাইসেন্স চেক করার লাগি বওয়াত, এখন খুব কম মিলে। তো যখন যেটার সিজন আয়, ওটার ভিডিও বানাই, আর বর্তমানে অউ জিনিসর সিজন, সো এই জিনিসটা আমরা কিরকম ছাড়ি। তার লাগি দোয়া করবা, আপনারা রেডি থাকবা। আগামী কালকে শ্যুট করমু, পরশু ইনশাল্লাহ আপলোড দিতাম বরাক কণ্ঠ মেইন চ্যানেলো। তো আমরার লাগি দোয়া করবা আর আশীর্বাদ রাখবা, যাতে আমরার বরাক জ্যোতি যে পেজটা যে উদ্দেশ্যে খুলছি, আমরার উদ্দেশ্য যাতে সফল হয়। আর আপনারা যেরকম সাপোর্ট করতরা, ওরকম সাপোর্ট করিয়া যাইবা, ইনশাল্লাহ একদিন আমরার উদ্দেশ্য সফল অইবো, প্লাস আমরার পরিবার অনেক বড় অইবো। আর আপনাইন্তরে আমি আবারও কইতাম চাইয়ার যে আপনারা লিঙ্কো ক্লিক করিয়া গিয়া হয়তো খুলতো নাও পারে। তো আমরা বরাক কণ্ঠর যারা মানে কন্টিনিউ যারা ভিডিও দেখইন, আমরার যারা ভালোবাসইন, আমরার অ্যাক্টিভ ভিউয়ার্স যারা, এনতাইন আমরার সব সোশ্যাল মিডিয়াত আমরার লগে কানেক্ট অইয়া থাকার লাগি আপনাইন্তরে বারবার কইয়ার, লিঙ্কো ক্লিক করিয়া হয়তো কুনু সময় ওপেন অইতো নাও পারে। তো আপনারা অউ যেলা বানান লেখা আছে স্ক্রিনো, ওলা টাইপিং করলে নিশ্চয় পেজটা পাইলিবা। বা আমরার ইনস্টাগ্রাম আইডিও আছে বরাক কণ্ঠ 786, ও টাইপিং ওলা করলে আপনারা সার্চো আইবো, আর ওটা ফলো করি রাখবা। আমরার সব সোশ্যাল মিডিয়াত আপনারা আমরার লগে কানেক্ট অইয়া রাখবা, কারণ আমরা কুনু সময় একটা ভিডিও আমরা ও জাগাত না অইলে হ জাগাত আপডেট দেই। তো আমরার সব ভিডিও দেখতে অইলে সব সোশ্যাল মিডিয়াত আমরার লগে কানেক্ট অইয়া থাকতে লাগবো। তো আপনারা আশা করা যায় আমরার লগে ফলো করবা, লাইক করবা, কমেন্ট করবা, সবতা করি আমরার লগে সহযোগিতা করবা। অতটুকু কইয়া আমরা ভিডিও এখানে সমাপ্ত করলাম। আসসালামু আলাইকুম।